Аплодисменты. Και να το κάνεις δεν βαριέσαι. Πέρασα τόσο στο κάνεις εσύ να μη στεναχωριέσαι. Ήμουν τα πάντα σου εγώ και εσύ στον κόσμο το δικό σου. Κουράστηκα να συγχωρώ το ψεύτικο το φέρσιμο σου. Τι να πεις για μένα, έθελα για σένα κι ούτε για τα μάτια να μου πεις μια απλή συγγνώμη για να αλλάξω γνώμη. Έφυγα δεν θα με ξαναδείς. Τι να πεις για μένα, έθελα για σένα κι ούτε για τα μάτια να μου πεις μια απλή συγγνώμη για να αλλάξω γνώμη. Έφυγα δεν θα με ξαναδείς. Браво, браво. Вот как приятно, что подрастающее поколение уже так много знает и даже танцует правильно традиционные греческие танцы. Могли бы и хорошо похлопать гости. Давайте Хорошо. похлопаем, Подают поддержим! горячее. Ну а пока давайте сделаем такую